ญายะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการณิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงเตาไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง ธรรมะเป๋นอาหารใจ๋ พุทธภาษิตว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า ก๋านฟังธรรมต๋ามก๋าลต๋ามเวลา เป๋นมงคลประเสริฐ สิ่งตี้เป๋นมงคลมาเถิงบ้านมาเถิงหู ท่านสาธุชนตังหลายแล้ว อย่าไปลืมว่า เสียงธรรมะนี้เป๋นเสียงตี้เป๋นมงคล เปื้อจะได้เอามากำจัดมารร้ายต่างๆ อันอยู่ในบ้านในจอง ในหอในเฮือนของเฮา มารตี้ว่านั้นก็คือกิเลสมาร มารคือกิเลส เกยผิดเกยเถียงกั๋น ก็เบาบางไปพ่อง ปี้น้องบ้านใก้เฮือนเคียง ก็ม่วนใจ๋ไปพ่อง เพราะว่ายั้งจากก๋านผิดก๋านเถียงกั๋น เมียผิดผัว ผัวก็เบาใจ๋ ผัวผิดเมีย เมียก็เบาใจ๋ อันนี้คือสิ่งตี้เป๋นมงคล ลูกหลานบ่าฟังกำป้อกำแม่ บ่าเดี่ยวนี้ดีขึ้นมา ป้อแม่เบาใจ๋ลง ก็เป๋นสิ่งตี้เป๋นมงคล เกยกิ๋นง่ายจ่ายโอย พยายามประหยัดลงไป ก็เป๋นมงคล บ้านใดบ่มีแมวหนูล่า บ้านใดบ่มีคนจ๋าคนว่า จ้างฉิบหาย อันนี้เป๋นกำโบราณเปิ้นว่าไว้ มีใจ๋ความว่า ถ้าบ่เลี้ยงแมวไว้ หนูนัก ถ้ามีแมวอยู่ หนูก๋ำจัดหนูคนเดียวมัน เฮาบ่ได้ใจ๊มันเป๋นอาหารของมัน หนูก็จะบ่ล่า บ้านใดบ่ฟังกำกั๋น ผัวบ่ฟังกำเมีย เมียบ่ฟังกำผัว จาวบ้านจาวจองบ่ฟังน้ำธรรมกำสอนในศาสนาของตั๋วตี้นับถืออยู่ จะฉิบหาย เพราะใผบ่ฟังกำใผ หมู่นี้เป๋นต้น ป้อออกแม่ออกตังหลาย อดสาฟังไปเตื้อน้อยเตื้อน้อย บางอย่างจะบ่าว่าหื้อใผ บ่มีเจตนาจะใส่ร้ายว่าหื้อใผ ถ้าไปถูกหู เกิดความบ่ปอใจ๋ขึ้น ก็อดเอาไว้เหีย หรือว่าหมุนวิทยุไปฟังสถานีอื่นเหีย แล้วเฮาจะบ่ตุ๊กใจ๋ บางกำถ้ามันถูกอกถูกใจ๋ จวนปี้จวนน้อง ตลอดเถิงมิตรแก้วสหาย แนะนำหื้อเปิ้นฟัง เฮาก็จะได้บุญตวย ในบุญกิริยาวัตถุ 10 ว่า ธัมมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม หมู่นี้เป๋นต้น เกิดบุญตังนั้น ท่านตังหลาย ก๋านสร้างความดี ก๋านสร้างบุญ ไปว่าเป๋นของยาก มันบ่ยาก มันง่าย มันยากสำหรับคนตี้บ่สร้าง บ่กึ๊ดว่าเกิดมาจาตินี้ อยากจะเป๋นคนดีตวยเปิ้นพ่อง มันยากสำหรับคนจ๋ำพวกนี้ อย่างเปิ้นอย่างเฮา ตี้นั่งฟังอยู่ในขณะนี้ เป๋นเรื่องตี้บ่ยาก บ่จ๋ำเป๋นต้องก๋ำขันข้าวตอกดอกไม้ บ่จ๋ำเป๋นตี้จะต้อง ห่มขาวนุ่งขาว นุ่งจาใดก็ได้ ห่มจาใดก็ได้ นึ่งข้าวเป่าไฟอยู่ ฟังตวยไปก็ได้ หุงข้าวอยู่ ต๋ำน้ำพริกอยู่ หรือว่าจะก๋ำวิทยุเข้าไปห้องน้ำตวยก็ได้ ไม่มีปัญหาอะไรทั้งสิ้น สำหรับคนที่ต้องการความดี แล้วฟังธรรม ความดีคนดีทำได้ง่ายกว่าคนชั่ว ความชั่วทำได้ง่ายกว่าคนดี คนชั่วทำได้ง่ายกว่าคนดี ก๋านทำความดีก็ดี ความชั่วก็ดี ถ้าเฮาได้ยินคนอื่นว่า ความดีทำยาก ความชั่วทำง่าย บ่แน่เสมอไป ถ้าเฮาเป๋นคนดี เฮาบ่กล้าจะไปทำความชั่ว ถ้าเฮาเป๋นคนชั่ว ทำดียาก เหมือนตี้เกยเสนอไป ผัวใผบ่ฮู้ เอาไปเลย อันเนี้ยคนชั่วทำได้ง่าย อย่างเฮาเป๋นคนดีนี่ เฮาบ่กล้าเยียะ กั๋วเมียเปิ้นฮู้ กั๋วเปิ้นจะแตกแยกกั๋น กั๋วครอบครัวจะบ่อบอุ่น กั๋วผัวตั๋วเก่าจะบ่ฮัก สารพัดอย่าง คนดีนี่ทำได้ยาก แต่คนชั่วนี่ปัดหมด ความโก้นบ่มีหางเอาหมด ผัวใผบ่ฮู้ เมียเปิ้น คนดีทำยาก กั๋วครอบครัวเปิ้นแตกแยกกั๋น กั๋วจะเดือดร้อน กั๋วจะติดโรคภัยไข้เจ็บมาสู่เมียตั๋ว บ่กล้าทำ คนดีบ่กล้าทำความชั่ว สำหรับคนชั่วนั้นบ่เลือก จะติดโรคภัยไข้เจ็บ เปิ้นจะแตกจะแยกกั๋น มันทำได้หมด เปื้อหวังอย่างเดียว หวังสตางค์เปิ้น ทำงานแบบบ่ต้องออกเหงื่อออกไค หมู่นี้เป๋นต้น นั้นในพระพุทธศาสนาว่า ทำดีก็ทำง่าย สำหรับผู้คนต้องก๋านดี เกยกิ๋นเหล้ากิ๋นยามา ทะเลาะกับลูกกับเมีย ย้างเหีย ง่ายน้อยเดียว บ่ว่าใผตี้ไหน ตุ๊ลุงจะได้นำเรื่องธรรมะมาเสนอหื้อปี้น้องผู้ฟังตังหลายฮับฟัง สำหรับคนตี้เสนอเรื่องราวต่างๆ มา เป๋นต้นว่าสโลแกนกา ใค่หื้อตุ๊ลุงเตสน์ธรรมเมืองกา ใค่หื้อตุ๊ลุงเตสน์เรื่องนั้นเรื่องนี้กา ขอเมตต๋าไว้ก่อน วันหน้าตุ๊ลุงจะนำมาสนองความต้องก๋าน เพราะว่าเฮาเตสน์อันใดไว้ มันบ่ติดต่อกั๋น คนตี้เปิ้นฟังเปิ้นจะอัดเทปไว้ อัดซีดีไว้ มันบ่ติดต่อกั๋น มันก็เป๋นเหตุหื้อเป๋นบ่ลอดปอดแปดไป เวลานี้ตุ๊ลุงก่ำลังอธิบายเรื่องนิวรณ์ห้า แป๋ว่า นิวรณ์นี้แป๋ว่าธรรมกั้นจิตกั้นใจ๋ บ่หื้อได้หันคุณงามความดีหยังสักอย่าง เปิ้นปอดีไปแล้ว เปิ้นเฮียนจบไปแล้ว เปิ้นมีลูกแล้ว เปิ้นมีแล้ว ปอได้ดาวน์บ้านเป๋นหลังเป๋นหลัง ตึงตี้ตึงบ้านได้แล้ว เฮาก็ยังละเหเววนอยู่ ไปไหนบ่เถิงไหน เพราะว่ามีของบ่ดีมาบังคับจิตใจ๋เฮาไว้ ยังฮ้ายอยู่ ขัดใจ๋คนอื่นอยู่ ยังแกนต๋าคนอื่นอยู่ เพราะเฮามีของบ่ดีกั้นจิตกั้นใจ๋ไว้ ตุ๊ลุงได้อธิบายนิวรณ์ห้ามาเถิงข้อตี้สอง ข้อตี้นึ่งว่า มีฉันทะคือความพอใจ๋ในอารมณ์ตี้ชอบใจ๋เป๋นต้น เรียกว่ากามฉันท์ ต๋าไปหันฮูป ติดในฮูป ทำหื้อก๋านเฮียนบ่สำเร็จ ปากกิ๋นเหล้า เอายาบ้าเข้ากิ๋นตวย เมา เฮียนบ่สำเร็จ เพราะว่าไปลิ้นไปสัมผัสกับรส หูไปฟังเสียงตี้ไพเราะ ฮูดังไปดมกลิ่นตี้ปอใจ๋ ลิ้นไปสัมผัสกับอาหารตี้มีรสชาติดี ทำหื้อเกิดความปอใจ๋ในรสชาติ ได้ยินเปิ้นเล่าไว้ว่า มีเศรษฐีแม่ญิงคนนึ่ง ได้อ่านหนังสือพิมพ์ว่าข้าวซอยเมืองเหนือเนี่ยอร่อย ข้าวซอยเจียงใหม่นี่อร่อย ลงทุนขี่เครื่องบินลุกภูเก็ตมาลงกรุงเทพฯ ต่อเครื่องบินกรุงเทพฯมาลงเจียงใหม่ ต่อรถแท็กซี่จากสนามบินเจียงใหม่ เซาะหาร้านข้าวซอย แล้วได้ยินข่าวว่าข้าวซอยตังฟ้าฮ่ามนี่ลำ เป๋นเจ้าเก่าเจ้าเดิม รถแท็กซี่ก็เอามาลงตี้ฟ้าฮ่าม ปรากฏว่าเจ้าของร้านเอาข้าวซอยมาหื้อต๋ามความต้องก๋าน ผ่อไปผ่อมาเลยบอกหื้อคนเสิร์ฟว่า ฉันต้องก๋านกิ๋นข้าวซอย ไม่ใช่บะหมี่ เพราะเส้นมันอย่างเดียวกั๋น คนขายก็บอกว่า อันนี้แหละบะหมี่ของคนเจียงใหม่ คนเมืองเหนือ เลยบ่นพึมพึมพำพำคนเดียว รู้อย่างนี้ไม่มาก็ดี เสี้ยงเงินก้าเฮือบินสองต่อสามต่อ ก้าแท็กซี่แถม มากิ๋นข้าวซอยถ้วยเดียว เพราะว่าพอใจรักใคร่ในอารมณ์ที่ชอบใจ มีรูปเป๋นต้น เสียงเป๋นตี้สอง กลิ่นเป๋นตี้สาม รสเป๋นตี้สี่ ต้องก๋านรส ก็เลยขี่เครื่องบินมาเถิงเจียงใหม่ ลุกภูเก็ตมา ยกตั๋วอย่างหื้อปี้น้องตังหลายฟัง ฟั่งเตื้อ ฟั่งเอาเวยๆ เตื้อ ประมูลงาน ได้งานแล้ว ทำหื้อเปิ้น เบิกเงินมาล้ำเข้า ล้ำกว่างาน เพราะใค่ได้รถเก๋ง ใค่ได้โทรศัพท์มือถือ เอาไปเอามา ปู๊ดตื่น เพราะเอาเงินไปซื้อรถ อันเนี้ยเรียกว่าพอใจรักใคร่ในอารมณ์ที่ชอบใจ ตี้สุดมาเปิ้นก็ฟ้องก็ร้อง งานก็บ่ได้ทำ ต้องติดตารางตวยแถม บ่เถิงจุดหมายป๋ายตางสักกำ อันนี้กามฉันท์ สอง ตี้เสนอไปตะวาว่า ปองร้ายผู้อื่น ด้วยความพยาบาท ไปติดอยู่หั้นนะ พยาบาทอาฆาตแค้น แทนตี้งานจะรุดหน้าต่อไป ก่ำลังแค้นอกแค้นใจ๋อยู่ เก็บอารมณ์ไว้ มันเป๋นอารมณ์ตี้เน่า จะไปเก็บไว้เยียะหยัง หาสาระหาประโยชน์บ่ได้ ตอบซ้ายกั๋นไปซ้ายกั๋นมา บ่ฮู้จะจบสักเตื้อ ความดีตี้เฮาจะทำ เลยบ่บรรลุสักกำ เพราะเมาอาฆาตแค้น อย่างตี้ได้นำมาเสนอเรื่องเตวทัต ปอเถิงฌานแล้ว ฌานไปฌานมาได้แล้ว ยังบ่หายแค้นเตื้อ ในตี้สุดมา ก็ไปตกอเวจี บ่ได้เกิด รอถ้าพระอริยเมตไตรปุ้น อารมณ์แค้นนี่เป๋นอารมณ์เน่า อารมณ์บูด อารมณ์ตี้บ่ดี ในพระพุทธศาสนานี้มีธรรมแถมอันนึ่ง เรียกว่าก๋านหื้อ อารมณ์แค้นนี่นะ ถ้าเฮาอภัยหื้อคนอื่นเหีย จ้างมันเต๊อะ ตี้มันทำมาเพราะความบ่ฮู้ของมัน อภัยหื้อมันเหีย ในพุทธศาสนาเรียกว่าอภัยทาน ยกโต้ษหื้อกั๋นเหีย บ่ถ้าเก็บมาใส่อกใส่ใจ๋ สงครามกรุกุ่นตึงวันตึงวันนี้ เพราะว่าความเคียดความแค้น มีพุทธศาสนาเต้านั้น สอนหื้อละหื้อปลงเหีย บ่เอามันละ บ่เคียดบ่แค้นหยังละ จึงเป๋นเหตุหื้อเฮาอยู่ตวยกั๋นได้ มีก๋านอภัยหื้อกั๋นเหีย ยกโต้ษหื้อกั๋นเหีย เป๋นก๋านทำบุญอย่างนึ่ง ในจิตในใจ๋ได้บุญอย่างมหาศาล เรียกว่าอภัย ลูกเต้าเฮาก็บ่ต้องเป๋นเวรเป๋นภัยกับกั๋น เมียเฮาเมียเปิ้นก็บ่เป๋นภัยกับกั๋น ผัวเปิ้นเมียเปิ้น ก็บ่เป๋นภัยกับกั๋น สิ่งตี้แล้วก็แล้วไปเหีย น้ำลายอยู่ในปาก เฮายังลืนเข้าในคอได้ ถ้าถ่มลงไปแล้ว ปิ๊กเอามากิ๋นแถม บางเตื้อขี้เต้อ เขียวเกยเงย ขอโต้ษเต๊อะ ก่อนเข้างาย เตื้อซดออกมา บ่มีตี้ถ่ม มุบมิบซุบซิบเข้าคอเหีย ก็แล้วไป ถ้ามันตกลงไปแล้ว เอาปิ๊กมากิ๋นแถม อันเนี้ยเรียกว่าบ่ถูกต้องละ อุปมาหื้อปี้น้องตังหลายฟัง เรื่องมันแล้วก็แล้วไป อภัยหื้อกั๋นเหีย อย่าไปเก็บความโขดความแค้นไว้ อันนี้ฮ้องกั๋นว่า อภัยทาน ความตี้อาฆาตแค้นซึ่งกั๋นและกั๋น เป๋นเหตุเหตุนึ่ง ทำหื้อเฮาบ่ได้หันคุณงามความดี บางทีไปปอยไปลาม ไปงานบุญงานกุศล ไปปะใส่คนตี้เฮาบ่ชอบ เลยบ่อยู่สักกำ บ่ถ้าเอาธรรม ฟังธรรมสักกำ บ่ถ้าเอาศีลเอาปอนสักกำ ไปหันใส่คนตี้บ่ตัดต๋า อันเนี้ยเปิ้นฮ้องกั๋นว่า ความถือโกรธ ความอาฆาต ความแค้น อย่าไปหื้อมันเกิดมี ตี้ใผตี้มัน เรื่องของใผของมัน คนเจื้ออี้ยังเป๋นคนดีบ่ได้เตื้อ จะบั่นทอนคุณงามความดีของเฮา บางทีเฮาไป เจ้าภาพเปิ้นเจิญไป บางทีเจ้าภาพอาจจะสงสัยว่าหมอนี้เป๋นจาใด บ่ฟังธรรมตวยกั๋น บ่เอาปอนตวยกั๋น ทำหื้อสงสัย เกิดความเคียดแค้นขึ้นแถม ปองร้ายขึ้นแก่กั๋น แน่จะเข่นจะฆ่ากั๋นตลอดเวลา กำไว้หั้นละ โยมตังหลาย เปิ้นอุปมาว่าเฮาเนี่ยตื่นขึ้นมา ลองก๋ำมือไว้สักเบื้องนึ่ง เบื้องซ้ายก็ได้ เบื้องขวาก็ได้ ก๋ำไว้หั้น มันจะฮู้สึกเป๋นจาใด ก๋ำไว้ตึงวันนะ วันค่ำ มันจะฮู้สึกเป๋นจาใดพ่อง มันจะปวด มันจะเจ็บ สารพัดอย่าง ถ้าเฮาป่อยเหีย เลือดเต๋มโอ่งมือ แดงปะลึ่ง เฮาก็สบายแล้ว ก๋านปองร้ายกั๋นก็เหมือนกับเฮาก๋ำไว้ เพราะทิฏฐิตั๋วเดียว มาเกิดมาเกิ่งเฮาไว้ จะทำความดีหยังทำบ่ออก ขอเมตต๋ากับต้านผู้ฟังตังหลาย พยายามปล่อยความเคียดความแค้น พยายามปล่อยก๋านปองร้ายซึ่งกั๋นและกั๋น ตี้แล้วก็แล้วไป ถ้วยใส่แก๋ง เมื่อเฮาจะกิ๋นแถมใหม่เฮาต้องล้าง อย่าไปเอาแก๋งเก่าขำไว้หั้น ถ้าเอาขำไว้หั้น เอาแก๋งใหม่เข้าใส่มันก็สกปรก เหม็นส้ม เหม็นบูด เหม็นเน่า อันใดตี้มันเป๋นของเสีย ของเสีย เอาฝังเหีย เอาขว้างเหีย น้ำกุกน้ำแก๋ง จะไปเอาปิ๊กมากิ๋นแถม มันเสียต๊อง บ่าเดี่ยวนี้เปิ้นเอามาแป๋งปุ๋ยชีวภาพ ยังใจ๊ก๋านได้อย่างอื่นอยู่ เพราะฉะนั้น ในธรรมนิวรณ์ธรรมเปิ้นกล่าวว่า ความพอใจรักใคร่ในอารมณ์ที่ชอบใจ มีรูปเป็นต้น เรียกว่ากามฉันท์ สอง ปองร้ายคนอื่น เรียกว่าพยาบาท อย่าไปอาพยาบาทอาฆาตแค้นกับใผ ตี้สุดมายังมีอยู่ ก็หื้อทำความเข้าใจ๋เหีย เมื่อทำความเข้าใจ๋ตกลงกั๋นแล้ว ปัญหามันบ่เกิดขึ้นแล้ว เพราะมันจะสืบเถิงลูก เถิงหลาน เถิงเหลน อาฆาตแค้นกั๋นไว้ ลูกเกิดมา ลูกต่อลูกก็บ่ถูกกั๋น เพราะป้อแม่บ่ถูกกั๋นมาก่อน เก็บอาฆาตไว้ ปล่อยวาง หื้อมันสบายสบายใจ๋ อย่าไปก๋ำมันไว้ จะไปกอดมันไว้ อย่างตี้ตุ๊ลุงว่า บางทีผิดกั๋นเมื่อใดเมื่อเบาละ ยังถามหาเปิ้นอยู่ มาตวยใผ มาคนเดียว ไอ้วอกนั้นมากา ยังถามหาเปิ้นอยู่ เนี่ย อารมณ์แค้น ปองร้าย ยังถามหากั๋นอยู่ นำมาเสนอหื้อปี้น้องตังหลายฟัง ได้พยายามเอาศีลเอาธรรมเป๋นประมาณ หื้อมันถูกต้อง พระพุทธเจ้าแสวงหาโมกขธรรม เปื้อหื้อคนเฮาได้ป๊นจากความตุ๊กข์ ตุ๊กข์ตางก๋าย ตุ๊กข์ตางใจ๋ กำทุกกำตี้พระองค์แสดงออกมา เป๋นกำตี้เสนอหื้อคนได้ป๊นตุ๊กข์ อย่างพยาบาทคนเนี่ย อาฆาตคน แค้นคนเนี่ย ใค่หื้อคนยั้งเหีย มันจะได้ป๊นจากความตุ๊กข์นั้น ถ่มน้ำลายขึ้นฟ้า ตกใส่หน้าตั๋วเก่า มันบ่มีประโยชน์หยัง บ่ถ้าเอาขึ้นตังบนแล้ว เอาลงตังลุ่มปู๊น ทับถมเหีย บ่ว่าจะเป๋นอะหยัง เจ็บแล้วหื้อลบลายหายสูญไปเหีย อย่าไปกึ๊ดหามัน จะไปสร้างอาฆาตแค้น เป๋นโรคเก๊า กิ๋นเครื่องในสัตว์บ่ได้ กิ๋นเป็ดบ่ได้ กิ๋นไก่บ่ได้ อย่าไปกิ๋นมัน ละเว้นเหีย เป๋นความดันสูง กิ๋นทุเรียนบ่ได้ น้ำต๋าลจะขึ้น เป๋นเบาหวานน้ำต๋าลจะขึ้น ก็อย่าไปกิ๋นมัน เว้นมันเหีย กิ๋นอะหยังบ่ได้ ฮู้ตั๋วว่ากิ๋นบ่ได้ ก็ยั้งมันเหีย บางทีเฮายังทดลองอยู่ กำเดียวเอาแถมแล้ว โรคเก่าเข้ามา โรคใหม่มาแทรก ฮ้ายเหลือเก่าก่อน เปิ้นว่าสูบบุหรี่นัก จ้างเป๋นโรคปอด จ้างเป๋นถุงลมโป่ง ก็บ่ฟัง ยังเป๋นทาสของมันอยู่ สูบอยู่ มีหลายคนแล้วก่ำลังทรมาน เป๋นถุงลมโป่ง สูบบุหรี่ขี้โยวันค่ำวันค่ำ เอาเมี่ยงเขายัดปากแถม ซึ่งมันบ่เป๋นคุณประโยชน์อาหารตางใดเลี้ยงร่างก๋าย เพราะว่าติดมัน เป๋นขี้ข้าของมัน บ่มีก็หา บ่มาก็เซาะ กิ๋นเหล้า ทำหื้อตับแข็ง ทำหื้อเป๋นโรคปอด ก็บ่ฟัง กิ๋นอยู่ บ่เว้นมัน ในตี้สุดมา โรคภัยไข้เจ็บเกิดขึ้นกับตั๋ว เสียเวลา เสียเงิน เวลาตึงตั๋วเองตึงคนอื่น เสียหมด ยังบ่ปอ บ่มีสตางค์ ไปลักครัวของคนอื่นเอาไปขาย เอามาซื้อกิ๋นเหล้า เสียสะปะสะปื้น เพราะเฮาบ่สวะบ่วางมัน ป่อยมันต๋ามอำเภอน้ำใจ๋ มีหลายคนเปิ้นเล่าเสี้ยงตึงบ้านตึงเมือง ไม้ฮวกก๋อนึ่งก็บ่มี ไม้บงไม้สีสุก บ่มีสักก๋อ แล้วเอาหน่อไม้ไปขายหื้อเปิ้นต๋ามบ้านต๋ามจอง คนตี้ใค่อยากกิ๋นหน่อก็ซื้อของเปิ้น มันเอาตี้ไหนมา เกิดจากเป๋นทาสของเหล้า บ่มีเหล้ากิ๋น เลยไปลักไปจกของเปิ้น เอาไปซื้อเหล้าซื้อยา หมู่นี้เป๋นต้น ป้อแม่ปี้น้องตังหลาย ตุ๊ลุงนำมาเสนอเน่อ บ่ใจ้เอามาด่ามาว่าหื้อใผคนใดคนนึ่ง แมวบ่มีหนูล่า บ้านใดบ่มีคนจ๋าคนว่าจั้งฉิบหาย กั๋วปี้น้องตังหลายจะเดือดร้อน กั๋วบ่มั่งบ่มีสีสุขตวยเปิ้น คนใดฟังได้ก็ฟังไปเรื่อยๆ ฟังบ่ได้ก็จะไปเงี่ยงหูฟัง มันจะทำหื้อจิตใจ๋ของต้านบ่สะอาด จะมัวหมอง ดีบ่ดีก็จะมาจังตุ๊ลุง เฮาบ่หื้อใผจังใผ ตุ๊ลุงจะนำมาเสนอตึงวันตึงวัน 6 โมงเถิง 7 โมง ธรรมะยังแถมหลายข้ออยู่เน่อ นิวรณ์ห้าข้อได้ไปแล้วสองข้อแล้ว คือความพอใจ๋กับความพยาบาท บ่ทำหื้อคนเฮาหันคุณงามความดี ถ้าว่าเฮาตัดสองข้อนี้ออกไปเหีย เฮาจะทำอันใดอันนึ่ง จะไปค้างไว้ เหมือนกับตี้เฮาว่าไม้สองต้อน ต้อนนึ่งอยู่ตางก๋าง ต้อนนึ่งอยู่ตางฮิม ต้อนใดจะเถิงปากน้ำโพก่อน ต้อนตางก๋างจะตอบว่าต้อนตางก๋างเถิงปากน้ำโพก่อน เพราะมันบ่ไปข้องไปค้างตี้ไหน ต้อนอยู่ตี้ฮิมมันไปค้างหั้นหน้อยนี่หน้อย บางทีอาจบ่เถิงก็ได้ เหมือนกับคนเฮาตี้จะเฮียนหนังสือกา ป้อจายไปเมาแม่ญิงเหีย แม่ญิงไปเมาป้อจายเหีย เกิดแต่งงานขึ้น บ่มีหยังสักอย่าง ก๋านเฮียนก็เลยลดลงไป บ่เถิงจุดหมายป๋ายตาง เฮียนหยังก็เฮียนแต๊ๆ อย่าไปข้องไปค้าง หั้นน้อยนี่น้อย อย่าไปอาฆาตพยาบาทกับใผ ตั้งหน้าตั้งต๋าเฮียนไปเรื่อยๆ เฮาเป๋นตี้น่าเสียดาย มีคนอาฆาตพยาบาทเปิ้น ก็เลยคุกคักคุกคักอยู่ตี้นี่ ก็เพราะว่ามีคนอาฆาตพยาบาท หาเรื่องเข้าใส่ติ๊กๆ งานใหม่บ่ได้ทำแล้ว เมาสะสางงานเก่า ซึ่งบ่มีเหตุบ่มีผล ความดีตี้ทำไว้บ่หัน ไปหันความดีตี้กึ๊ดว่าจะเป๋นความบ่ดี อันนี้ฝากกับปี้กับน้องตังหลายไว้ ตุ๊ลุงถ้าจะย้างก่อนเน่อ ตั้งอกตั้งใจ๋ประนมมือขึ้นเน่อ เปื้อฮับปอน ยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง